สวัสดีจ้า วันนี้สาวลิงชวนพี่น้องกินตำเส้นเล็กลงมือนาง สีสันจัดจ้านแซ่บนัว ผักเฮามื้อนี้มีชะอม ถั่วพู แล้วก็มีแคบหมูมากินแกล้มนำจ้า มาลงมือกินกันเลยจ้า เล็บมือนางอวบๆ คือเก่าจ้า อู้ย น้ำแห้งเบิดละบ่ เส้นเล็กเนาะ ดูดน้ำดีคัก แซ่บๆ นำกันจ้า ใส่แคบหมูลงไปนำ ส่วนผักกะเช็ดน้ำนำ เส้นเหนียวนุ่มดีคัก เส้นเล็ก เล็บมือนางเคี้ยวกรุบๆๆ แซ่บดีจ้ะ ถืกใจคนมักกินเส้นเล็ก ไผเบื่อเมนูก๋วยเตี๋ยวก็เอาลงมาตำเบิ่งเนาะ ตำใส่หยังก็ได้จ้ะ แล้วแต่เจ้าของมัก ใส่กุ้ง ใส่เล็บมือนาง ใส่หมู ใส่หยังก็ได้เบิด ตำแบบใส่หมู ใส่ลูกชิ้น สาวลุยก็เคยตำมาแล้ว แซ่บคือกัน แซ่บนัวคัก ถ้าเป็นเมนูตำเมนูเส้น ยืนหนึ่งก็ต้องเป็นขนมจีน สาวเลยมักสุด ถ้าเป็นขนมจีนนี่กินได้ทุกมื้อ กินเส้นแทนข้าวทุกมื้อ มื้อใดก็ได้ เด็กเส้นคือกันสิเข้าใจเนาะ มักกินเส้นนะ หลายปานใดก็เบิดเกลี้ยงตับเส้นนะ อิ่มแล้วจ้า ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า